อันสมจุดศาสนาโดยต่อเติมปลาหนีล้ำปลาไม้ปลาตะเก้หอดจ่องงบโหยกูไม่ได้เนี่ยปลาแต่งงบติ้งอ่ะวันนี้ติ้งกับตัวไอ้ใช่ไอ้สมานนั่งไอ้ตุ๊กให้บังคุยไอ้นึงตีรามาย้ายเตี้ยน้องตีรามาย้ายเตี้ยน้องยังเขาโมแอบเกย์เต้ตาตามพลัดจ้าเกย์ซะបងឯងមកណាស់មកញ៉ៃហ្មងសពមួយនោះចិត្តណាញ៉ៃលេងហ្មងញ៉ៃបានលេងណាតើយូអាមុខចេះចេះបែបម្បាច់ហត់ទេស្អីអឺក៏សពម្បាច់ហត់ទេថយចេះលហាកាយកាយមីងកុំមកប៉ះកុំមកប៉ះពូនស្អីស្អីហ្មងមីងដល់មកដល់យប់ហើយមកអង្គុយកណ្ដាលផ្លូវស្ងាត់ទៅដល់មកដល់យប់ហ្មងម៉ៃខ្ញុំព្រើមកតែញ៉ៃបងម៉ៃខ្ញុំព្រើមកតែកណ្ដាលផ្លាយគេថាស្អីមកអង្គុយលេងទៅនឹងចុះមកខ្ជិលទៅទៀងខុញម៉ៃខ្ញុំពេកអីបងមកដល់យប់អីយើងព្រោះនៅម្ដុំភូមិយើងមកមកដល់ពីដល់យប់នៅពេញមកផ្ទះខ្ញុំចាំញ៉ាក់អីហ្មងពួកហ្នឹងពួកហ្នឹងផោកណាហោកណាគេបើកំឡោះក្នុងភូមិមានអាម៉ាអ្នកញ៉ាំគ្រឿងហ្នឹងតាតាចាស់ចាស់ហ្នឹងនៅមុខផ្ទះម៉ែខ្ញុំពេញពងផឹកតែក្ដៅឯណាណីតាណាតាណាផឹកតែក្ដៅណាពួកតាកាចាស់កាចាស់ម៉ែចង់និយាយចេះបើសិនខ្ញុំឲ្យម៉ែខ្ញុំជួយទៅដឹងជាងឯងឯងយកអត់អូយមកមកមកបានតិចយកញ៉ៅបានតិចយកយកញ៉ៅជ្រូកអញយកញ៉ៅជ្រូកអេងយន់អត់អីហងចាញ់កូនណាអញអូខ្ពើតែខ្ញុំឃើញមកឯងដូចមាននិស័យអូឃើញឆ្នាស់គេអីចឹងណាគួរឲ្យស្រឡាញ់ជួយជួយអត់សិនខ្ញុំទៅដឹងឲ្យយកអត់ដាក់លេងអស់ហើយមើលមាត់នេះនេះគួរដាក់មាត់នេះដាក់មាត់ផងនេះលេងអស់ខ្ញុំឲ្យប៉ះដៃប៉ះជើងអានេះវាពេញហើយដាក់មាត់ផងហើយទៅក្រោយទុកអញអូកាលាអញឈីមកចាំលបមើលអញអញពីក្រោយអត់ទេហើយទៅលបមើលនៅក្រោយទៅអញអូហើយនៅពីនេះអាប៉ៅឡាញ៉ៃបាននៅទាំងពីរអ្នកទៅហេខ្ញុំនិយាយគឺរឿងការងារខ្ញុំនេះផ្សេងទៅចេះអញ្ចឹងខ្ញុំទៅលបមើលពីក្រោយណាក្បឹបគ្មានអីត្រូវឲ្យលបមើលខ្ញុំក៏ត្រូវទៅផ្ទះដែរចាំអញធ្វើអលេសលួយវាណិតអញឈឺតែធ្វើអលេសលួយមកនេះកំមត់លួយតើយូអូនអើយមិនមែនស្រីចិត្តងាយអូនណាខ្ញុំទៅផ្ទះហើយលីនឹងសិនណាអត់នឹងគុយនឹងទៅណាអរិញខ្ញុំទៅផ្ទះអរិញមេឃមេឃភ្លៀងឡើងអង្គុយហ្នឹងមេឃភ្លៀងឡើងអង្គុយហ្នឹងថោកទៀតឲ្យដឹងមួកដឹងកត់ផ្ោះនេះវិញអត់ពីលោកឯងហ្នឹងគាត់ខ្ញុំមិនឲ្យខ្ញុំទៅផ្ទះបានវាថោកខ្ញុំបានណាឲ្យខ្ញុំសុំទោសខ្ញុំតាមពិតពួកម៉ាក់ខ្ញុំអាហ្នឹងវាឡើយឡើយខ្ញុំមិនឲ្យខ្ញុំទៅផ្ទះគាត់ល្អូនសាញ់ណាណាកុំបាក់ដៃប៉ះជើងខ្ញុំស្លាញ់ឯងប៉ះដៃមិនច្រៀងបានអើប៉ះប៉ះមិនច្រៀងទេកុំប៉ះទាំងពីរដៃប៉ះទាំងពីរនេះប៉ះទាំងពីរនេះឲ្យប៉ះតែមិនច្រៀងទេអត់ឯងគេឯងស្អាតគេមាននិស័យឲ្យប៉ះតែមិនច្រៀងប៉ះមិនច្រៀងតើសោះចុះចុះដៃនឹងលូមកធ្វើអីចុះសុំអាឥឡូវប៉ះដៃទៅពីរបានតែកុំយកជើងដាក់ចិត្តណាលើដាក់ជើងឆ្ងាយក៏បានគេមួយឯងលកក្ហមស្អាតគួរស្រឡាញ់ណាស់នេះមើឥឡូវដាក់ជើងបានតែហាមស្គាល់ហ្នឹងដាក់ជើងអើតែឃើញមួយឯងមាននិស័យមែនតើខ្ញុំមិនដែរមានស្នេហាដែរស្រឡាញ់ស្រីណាទេសុំស្អប់មនុស្សប្រុសហ៎សុំថាមកសើចបានអត់ខែបានតែហាមលិតតែថាបចឹងអបបាអបបាញ់ខ្ញុំស្អប់ប្រុសប្រុសមែនប្រុសប្រុសចឹងតែចឹងចឹងហ្មងឥឡូវចៅសុំសុំខែបានលិតបានតែហាមជួមាត់សុំអោបបានអត់អើយលេងអោបមិនទេព្រឺព្រឺនេះអោបតែបន្តិចទេអោចំហៀងហាមអោបពីក្រោយដល់អោចំហៀងក៏បានដែរស្អប់ព្រោះព្រោះតែចឹងចង់ខ្ញុំអត់ចង់អត់ព្រោះព្រោះហេខ្ញុំស្អប់ក៏ពុកក្អៀតពួកអីសុំឲ្យយើងអោបខ្ញុំមិនបានអត់អូអាណាលេងចឹងមិនទេស្អប់ខ្ញុំវិញតិចមកទេស្រីស្រីណាគេធ្វើចឹងហេប៉ុន្តែចុះអោបមកផ្លែទេចង់ឲ្យយើងថាប់ខ្ញុំមកសើចបានអត់ណូចឹងយើងមិនស្រឡាញ់ខ្ញុំទេចឹងគេមិនហៅថាស្រីខ្មែរចឹងអត់ទេគាត់ថាឧបករណ៍ថាឆ្កែក៏បានទេថាធ្វើខាងឆ្វេងទៅតែធ្វើស្ដាំអត់ទេណាដឹងហើយមួយមកស្បែកជើងលោអាស្អប់ដោះដោះអាវចេញអូយណូដោះអាវចេញទៅដោះអាវបានតែស្អាមតែប៉ុតណាអូយនៅនឹងខ្មាស់គេខ្មាស់គេហើយណាក់មួយខ្លែប្លាក់អាវប្លាក់អីអូប្លាក់មែនអូមែនអត់ប្លាក់ទេអត់ប្លាក់ទេខ្ញុំយកព្រមមកណាព្រមក្រាំព្រម
เรียบร้อยไม่ไม่ยังเปิดมาหนูเบอร์ตังค์อะไรตังค์ขนมมาแก่เดี๋ยวเล่นไงยังยังใส่มาจังมันซ้ำโอ้ยอัดซ้ำไหมเธอจังอัดหล่อเตอร์คอยต้มแตงยังไหมนางจะมือไม่ไหมจะมายมกินมาสั้นยมกระดังเนี่ยมันกระดังนะหาวเองนะถามหาวเองนะถามหาวเจอกระดังนะมาตะคอยเพลิดเลยตาเพลงตีไอ้ยี่โอ้ยอัดได้ยังเล่นไงเชียวตาเพลงตีกับบ้านเลยโน่ดำตีบ้านดำตีบ้างไหมจ้ะดำตีก่อนอ่ะฮัลโหลอาเตอร์ก็รูดอาปรำตีบ้างฮะจ้ะยังมาเตอร์งอไปกุมเธอยังสาบ้างแกมดำในตีต่อใช่ไปคณีตรำเปรย์เปิ่มมาสกัดเนื้อเปรย์สายการบรรยอปะได้อุ้ยเปิ่มตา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 ติดเลี้ยงไหมยังไม่ถ้าออกคนไหนนะไอ้เด็กมิงช่วยงานจับไปนะให้ยอดลีลาถึกแหนกกำดอไม่ยังเพื่อนแหนกกำดอไอ้เต้จับมิงไอ้เต้แต่เต้กระดอนั่งพวกกระดอกระดอพอเคยนั่งไงเปลี่ยนเต้ลอยโอ้ยมันไงมดทายวันเลยนะออกคนมิงเลี้ยยังไงแต่จะยังมวยมาบ้องแต่จะแหนกโกน่าเกะกะเจ้าแต่ดังมากยัก
กเกกตุกรอมคือเสาจ้คุยเล่นสั้นมิ้งคุยคุยสั้นจริงคุยสั้นมิ้งคุยคุยคุยเล่นสั้นนี่อันคุยกับบ้านสั้นนะแม่คุยให้ก้าวมาเจอแต่นั่งฮะอันนั้นสำคัญลูซี่บิงก้าแต่บอกยัยไม่นั่งแต่นั่งอันคุยแต่นั่งกับบ้านอันนี้ยัยบอกยัยอะยัยอะมิ้งซีนะวิ่งดับโปรโมทโอ้ยโอ้เตรียมสายจังวะไม่เจอแต่เด็กวิ่งไปถ้าถ้าเราถ้าเราบุตรอ่ะแผลพระแกถ้าเอาตีเจเอาตีเจให้เอาเชิญเชิญแกถ้าเอาเท้าไปเอาเท้าไปทับพี่ไปดองเท้าให้เท้าไปปักปักนอนล้วนแผลเด็ดให้ทักแข็งเปิดจนดังอัดเคยยังจำมาขานะเอาจังแต่ตกไอ้อันตกเด้โกนอันโกนนะโกนโกนอันบานขี้ปีดองบานปีสมาร์มันแต่สมาร์มันกระดุมจะบ้าไหมกระดุมจะบ้ามาพี่ดำมาดำมาไม่ดำเด็กหนึ่งได้เด็กหนึ่งใส่โกนจะบ้างจะบ้างฮับโปรไม่เพ้อติ้งน้องบางเธอขนาดไอ้ไอ้เงาแง่ไอ้บองเอิร์ดครูเปลี่ยนเนี่ยมาแนะนำช่วยโลลาโลลาไปยังขบวนไอ้เนี่ยกบเนี่ยบองเอิร์ดปาปืนนึงวันเนี่ยบองไหวช่วยกันเลยล่ะไหวช่วยกันเลยแน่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 กัดเด็กจอบช่วยแบบปะพลายเกยปิงตึ๊กปิงได้นะฮะช่วยเนี่ยบองบองไอ้มาช่วยกันยังเมื่อไหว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 เอ้ยขอหดเรื่องราวแบบง่ายนะแล้วบองเคยจับยมตับยมมันทำมาแต่เราสับยมยัยนะมึงนะง่ายแต่ตายยมเคยโกลบินไอ้นั่งเหมือนทำมาเตะสาดมาดปนแต่จึงจะทายกัดกระกัดเรียงเปียจ้ะเธออักเตอร์เตอร์เตอร์ต้องจังโปรมุนหนึ่งย่อเธอปนเกิดเมื่อนะจ้าไอ้ขันแฉบจังยังจะแช่มันเพราะมันหนึ่งย่อเธอพ้นกี่เมื่อนะดอกเอ็ดเคยเนี้ยคือสเพียบเรียบซามันมอดมันมอดเต้กีทอมดาทอมดาเกย์เคยนัดสลังจะดังเธอพ้นมองไม่ก็ทายเธอจังไปอยู่ต่อยังดาวตามพลอยมุกจะเกย์ถ้าเกย์ง่ายจะเบื่อสกายมันก็จะหายจงง่ายสกายไม่ง่ายจังง่ายติดเตี้ยแล้วยังได้ปลาเลยไหมยังเธอทอมดาแต่ขนาดชนะไปเจอดูท็อกเกจเริ่มจังยังจะเล่าตัดตัวไปพร้อมบ้านดังเธอบ้านเกย์ใหญ่เลยนี่ผมสตาร์บาร์ไงจังเรื่องนี่คือมอบิขมวยเองนั่งจองชนะจัดเนียงย่องมันจังนั่งไอ้ปัญหาบ้านจะจู่ให้ให้เนียงย่องแล้วก็ไกลจะรักตะแล้วก็ไกลมองดังไงเต่าไปนี่เต่าเต่าตามฉบับมันจังไอ้เนี่ยต่อยนั่งไงจะนั่งไงปุ๊บชมหรือบอกปุ๊บก่อนย่องไกลจะรักแล้วย่องไกลจะรักแล้วบอกปุ๊บไม่อายมวยย่องไกลไอ้หนูไอ้หนูโอ้ยเอาเงินอะไรจะตื่นแน่สมศักดิ์มาเคลียร์มั้งสมศักดิ์มาเคลียร์ได้จำอันเชียงไอจองได้แล้วจับตัวไปจวบปีหายได้แล้วนายกายอัดเลยนายมาดูมั้งมาครัวนะพี่ครัวนะใช่เถื่ออาเถื่อลึกรักเพียบเงี้ยมันเงาะมันเยี่ยมเป็นปัตตาจะรักเนี่ยละอ๋อได้แต่สมได้วบแล้วยังมีแต่ขวานนะพงยังขวานอ่ะพอติ้งมีแต่แต่ขวานยังไหนแต่ขวานเมื่อไหนแค่พร้อมจังมันทางไกลโยปีเนี่ยมันไอ้เจน่าทางไงน้องกับนายก็ได้ระบบตรงได้ระบบตรงจังไกลแล้วนะไกลครัวนะพี่พิษาแต่แม่งอมสมโตนะเถอะกบาลมาเจ๊งไหมไกลแล้วนะบอกกับบ้านเรื่องอะไรสำหรับจะรองช่วงสมัยตากันแต่ไปตัวเขาได้บ้าง